តើប្រទេសសង្ហបុរីជាប្រទេសប្រជាធិបតេយ្យឬជារបបប្រជាការនៅអាស៊ីសង្ហបុរីជាប្រទេសគំរូមួយគំរូនៃវឌ្ឍនភាពសេដ្ឋកិច្ចនិងគំរូនៃសន្តិសុខក៏ប៉ុន្តែចំពោះប្រជាមនុស្សរត់ដល់តូចមួយនេះកាន់អំណាចផ្ដាច់ការមិនគោរពសិទ្ធិមនុស្សមានឈ្មោះជាលទ្ធិប្រជាធិបតេយ្យតែនៅលើក្រដាសតាមពិតទៅតាំងពីឆ្នាំ 1965មកឆ្នាំដែលសង្ហបុរីផ្ដាច់ខ្លួនចេញពីសហព័ន្ធរួមម៉ាឡេស៊ីលទ្ធិប្រជាធិបតេយ្យនិងសេរីកម្មនយោបាយមិនដែលជាអធិភាពចម្បងរបស់រដ្ឋាភិបាលឡើយសម្រាប់លីខ្វាន់យូដែលជាបេដាវឌ្ឍនភាពសង្ហបុរីនិងជានាយករដ្ឋមន្ត្រីពីឆ្នាំ 1969ដល់ឆ្នាំ 1996កើសិបអ្វីដែលសំខាន់គឺការអភិវឌ្ឍសេដ្ឋកិច្ចនិងសន្តិភាពសាធារណៈ នៅក្នុងនេះលីខ្វាន់យូបានបង្កើតនិងពង្រីកម៉ាស៊ីនសន្តិសុខមួយដើម្បីកាត់បន្ថយទាល់តែអស់រលីងនៃឥទ្ធិពលពួកប្រឆាំងនិងដើម្បីធ្វើឲ្យគណបកប្រជាជននមានអំណាចខ្លាំងផ្ដាច់មុខតែឯងនៅលើឆាកនយោបាយនៃប្រទេសតាំងពីឆ្នាំ 1959មកបកសកម្មភាពប្រជាជនឈ្នះឆ្នោតរហូត ហើយកាន់កាប់អាសនៈទាំងស្រុងនៅក្នុងសភាពីឆ្នាំ 1965 ដល់ឆ្នាំ 1981 ដើម្បីឈ្នះឆ្នោតនិងដើម្បីក្តាប់អំណាចទាំងស្រុងបានរដ្ឋាភិបាលរបស់លីខ្វាន់យូប្រើស្និទ្ធនយោបាយ 3 យ៉ាងម្យ៉ាងគឺការបោះចែកមណ្ឌលបោះឆ្នោតឡើងវិញដើម្បីរំសាយដែនអំណាចរបស់បកប្រឆាំងម្យ៉ាងទៀតគឺការប្រើប្រាស់ធនធាននិងស្ថាប័នរដ្ឋ សម្រាប់ប្រយោជន៍នៃគណបកម្យ៉ាងចុងក្រោយបង្អស់គឺការប្តឹងផ្តល់ឡើងតុលាការប្រឆាំងនឹងពួកអ្នកជំទាស់ក្នុងបទបង្ខូចកេរ្តិ៍ឈ្មោះលើពីនេះទៅទៀតរដ្ឋាភិបាលរបស់លីខ្វាន់យូក៏ប្រើច្បាប់ដើម្បីបិទមាត់អ្នកជំទាស់ដែរនោះគឺច្បាប់ស្តីពីសន្តិសុខទីក្នុងច្បាប់នេះអនុញ្ញាតដោយមិនចាំបាច់កាត់ទោសឲ្យឃុំខ្លួនជនណាក៏ដោយដែលជាប់សង្ស័យថាបង្កវិ ខាងសណានិងសកម្មភាពកុម្មុយនីសជាស្ដែងនៅមុនពេលបោះឆ្នោតឆ្នាំ 1968 លីខ្វាន់យូបានប្រើច្បាប់សន្តិសុខផ្ទៃក្នុងនេះដើម្បីរុញច្រានអ្នកដឹកនាំបកប្រឆាំងពីអ្នកចេញពីសាវិនយោបាយមែនទែនទៅច្បាប់នេះមិនមែនសំដៅទៅលើតែអ្នកនយោបាយប៉ុណ្ណោះទេវាក៏ជាសម្ពាធមួយដ៏មានប្រសិទ្ធភាពដាក់ទៅលើអ្នកកាសែតអ្នកជំនួញ ឬជួនណាក៏ដោយដែលហ៊ានរិះគន់រដ្ឋាភិបាលទោះជាយ៉ាងណាក៏ដោយមានគណបកនយោបាយរហូតដល់ទៅជាង 40 នៅសង្ហបុរីក៏ប៉ុន្តែតាំងពីឆ្នាំ 1965 មកគ្មានគណបកណាមួយអាចយកឈ្នះឬសង្ឃឹមយកឈ្នះបកសកម្មភាពប្រជាជនរបស់លីខ្វាន់យូឡើយមូលហេតុ គឺមកពីរដ្ឋាភិបាលលីខ្វាន់យូក្នុងអតីតកាលនិងរដ្ឋាភិបាលនៃកូនប្រុសរបស់គាត់លីស៊ីងឡុងក្នុងបច្ចុប្បន្នកាលក្តាប់សឹងទាំងស្រុងមជ្ឈបាយឃោសនាមហាជនទូរទស្សន៍ពិតជុនិងកាសែតសុតសឹងជាកម្មសិទ្ធិរបស់នាយករដ្ឋមន្ត្រីរបស់រដ្ឋមន្ត្រីនិងរបស់ញាតិមិត្តសន្តានរបស់អ្នកដឹកនាំប្រទេសម្ល៉េះហើយ ការនិយាយរិះគន់រដ្ឋាភិបាលអាចចេញមកពីសារព័ត៌មានបរទេសមួយគត់ដោយនេះរដ្ឋាភិបាលសង្ហបុរីធ្វើទុកបុកម្នេញសារព័ត៌មានបរទេសមិនស្វាងឡើយរដ្ឋសង្ហបុរីប្តឹងផ្តល់ឡើងតុលាការប្រឆាំងនឹងអ្នកកាសែតឬទស្សនាវដ្តីបរទេសដែលហ៊ានរិះគន់ខ្លួនជាស្ដែងសារព័ត៌មានធីមអាស៊ានសព្វតែធ្លាប់បានប្រឈម មុខនឹងតុលាការសង្ហបុរីមិនតែប៉ុណ្ណោះដើម្បីត្រួតពិនិត្យអត្ថបទនៃអ្នកកាសែតបរទេសទាំងនេះបាននិងដើម្បីស្រួលធ្វើការគៀបសង្កត់រដ្ឋាភិបាលសង្ហបុរីទាមទារឲ្យមជ្ឈបាយឃោសនាមហាជនបរទេសដាក់ប្រចាំនៅលើទឹកដីសង្ហបុរីតំណាងឬអ្នកឆ្លើយឆ្លងព័ត៌មានម្នាក់យ៉ាងតិចនឹងដាក់លុយ 20,000 ដុល្លារប្រចាំទុក នៅក្នុងធនាគារសង្ហបុរីដូច្នេះរដ្ឋាភិបាលសង្ហបុរីអាចដកហូតយកប្រាក់សងជំងឺចិត្តភ្លាមៗនៅក្រោយការប្តឹងផ្តល់
nè xa bò rộng miên bò rợt tì tiếng ọt nì mà nó mà đỏ đòi lấy bê bò chân nọt mà nó mà đỏ rốt tháp dự bán tinh xâm lên chân nọt đòi bà giàu bán này thả rốt tháp dự bán chai chai ẩm nát đòi bà chiếc bà rốt ủ thị hôn ở chân năm bì bọn mùi ở nhà thố bàn chai phì hôn tìm xa và hàng trên ở đó bà chiếc bà rốt đại bàn nôn kia từ đó dục lối ẩm nói nì bì thường đi kia mùi ngay muốn ngay bò chân nọt lực bình đi tới tiết miên tê thả bắn ai kia đồng bay chặt cháy nâng trút bình nất mới cá bò chân nọt cứ ruột thả bị bán chia nẹ chặt cháy tiếng họ giang bình tiết nơi bị cơ ruột thả bị bán đại bỏ sâu chênh bị cá bò chân nọt ní cứ cơ rung xa lì khoản dũ tại mà đó đại chỉ nẹ các đáp ông này lì khoản dũ đại chỉ lơ ca bàn bỏ bóng cho một đồng này chia này dũ đọc mần trây tăng bị chân nằm mùi bón bỏ mô đôi càng sắp nơi bọn to tiền sai bóng kia rất tháp bị bán to tự tịt vì khoan lông con bọc quốc vinh chia này dô rộng bằng trầy xa mà chắc lạc nơi krong cửa xa rộng bọn lì khoan dụ chia bật thiên là kia này dô nơi krong hôn rột thông thống mùi chồng nguồn đối chia krong hôn sinh cà phú telecom chia đào để dây rung nơi lơ cửa đặt sẵn hạ bởi ấy chia lợi thị bởi chia thập bật tài sai rốt thông mà nốn đòi vô cùng ru tam lần thị bởi chia thập tay này bởi tế ông lệ có vận tải cả vật chia sẽ đáy rốt đó tôi tay mà hà rộng rương mùi đi căn cắp ông nái đặt cá sọc xua thả tổ chức miên sẽ đầy phiếp này vô bài nâng miên sức một quân tù lùm tù lý ta bởi chia chôn sân hạ bởi đấy miên số phía một quân đại rửa tỷ kê trời đăng thả bởi chia bộ rốt sân hạ bởi đấy miên cũng rất chi bởi phiếp của sân cồn bá chiêng bởi trí chuẩn và châm lúc từ tiệt sân hát bởi ấy ai đầm lấy từ lơi giúp từ thua sống cúng từ ban kê từ tu sổ thả chìa bởi tế sát xóm miên ổng bơ bộ rồi lùi chìa bởi tế bởi cóp đói xong thể sống cuộc mà lo hái cùng bởi rôn cùng rõ miên nà niệm đài trong trả chánh bì sân hát bởi ấy đầm bay từ ruộng nơi bởi tế xây xong ổ cún bóng ổn tiệm ổ khí nha rùa lòng hồ chú cô nâng biệt bích đa mình xóm rúng xong mê ta khẳng tay ở phê tục đó là krom channel bỏ dưỡng khí nhóm phóng xong cùng click chú cho subscribe nâng rút cân đăng mà nẹ mũi đầm bây tổ tù ban video nâng bộ đầm miên play play bởi chăm thang ngay chỉ chẳng tiệm xong ổ cún xong chùm điệp liền. Thank you.